야, 100살도 넘은 보리수 나무죠. 엄청 컸었는데 가지를 전부 쳐버렸죠. 이거 따다가 3년 전에 보리수 발효액도 만들었는데, 하여튼 기침 천식에 좋은 보리수 열매입니다. 한번 먹어보자. 익은 것도 있죠. 아, 맛있다. 익은 게 좀 있네. 3개, 4개, 5개. 예, 한 입에. 많이 달렸죠. 그래도 가지는 몇 개 없는데 갈증 해소에도 도움이 됩니다. 아, 맛있다. 이건 다 내꺼. 따가는 사람이 없어요 요즘은.